ভিউয়ার্স, আমরা বর্তমানে আমরা নাটকর প্লেসো আই গেছি। ইটা বউত দূরে আইছি, ইটা আর গরম বেতালা দের, কি ঠান্ডা জাগা তুকাই তুকাই অউ জাগা পাইছি। ই জাগাত আমরা আর অন্যান্য নাটক করছি আমি, আইয়া আমার জানা আছে জাগা। আর খাস করি আপনারা আমার নাটক দেখবা। আর কিছু মাত অইলো গিয়া ভিউয়ার্স অকল, আপনারার উদ্দেশ্যে কইয়ার। প্রায় মানুষে আমারে হাইলাকান্দি, কাটলিছড়া, কালাইন, বদরপুর, গুমরা, ইতা থাকি ফোন করি আমারে প্রায় সময় কইন, "দাদা, আমি আপনার চ্যানেলো কাম করতাম।" আমি অউ এরার উদ্দেশ্যে কইয়ার যে আপনারা তো দূরে দূরে থাকি আইয়া আর আমার চ্যানেলো কাম করিয়া আগুইতা পারতা নায়। যদিও মনো করো বেশ বউতে আমারে কইছইন, কইছি, "ঠিক আছে, যদি কুনু মানুষ লই তে আপনারারে কইমু।" আর দূরে থাকি মানুষ লইয়া তো আমরার অয় না, কিতালে হঠাৎ করি আমরার আও শুটিং করতাম অইলে যাওয়া লাগে। আর কিছু মানুষ ঢুকাইছি আমার চ্যানেলো। এখন চ্যানেলো মানুষ ঢুকাইছি যে ঢুকানির পরে তো এখনো আমি কুনু মানুষ সিলেক্ট করছি না। আমার 4-5 মাস যাইবো মানুষ সিলেক্ট করতে সময়। আমি আমার সারারে কইছি, টিমরে কইছি যে আমি 4-5 মাসর আগে আমি কেউরে সিলেক্ট করতাম পারতাম নায়। এর ভিতরে আমি কিমান খেফার ডানে বার করি দিতাম পারি, আমি অন্য মানুষ দিতাম পারি। গতিকে আমার মানুষ ছাঁটাই করিয়া মানুষ লইতে লাগবো। কি আমি একটা নাটক চ্যানেল বানাইতে অইলে, একটা নাটকো মানুষ লইতে অইলে প্রচুর হিসাব করতে লাগবো, আমি কুন মানুষ লইতাম, কুন মানুষ না লইতাম। গতিকে আমার চ্যানেলো প্রচুর মানষে কইছইন কাজ করতা, তে আমি আপনারা তখন দূরই, গতিকে আমি আপনারারে যেন ই সুযোগ দিতাম পারিয়ার না। আর যারা আমার মানুষ আছইন, আমার টিমো দেখছইন যে এরাও আমি আবার সিলেক্ট করছি না। আপনারা এমনেও কয়দিন যাউক গি, পূর্ণ অই যাউক, আমি মানুষ সিলেক্ট করমু, বালা বালা নাটক আপনারারে দিবার চেষ্টা করমু। এখন তো সব মানুষ নতুন নানি, এক একজন 10-15 বার এক মাত কইয়া দেওয়া লাগে। গতিকে আমি একলা পুরা সিন টানিয়া নিতে লাগে। গতিকে আপনারা আমার নাটক দেখবা আর like, comment, share করবা ভুলবা না। আমি টান টানতে কইছি, আমার টিমর সারারে কইছি, "ভাই, 4-5 মাস কাম করবায়, 4-5 মাস কাম করার বাদে আল্লায় দেইন চ্যানেলো টেকা আয়, আমি সারারে তুরা পয়সা দিমু, আমিও নিমু, তুমিও চলতায়, আমিও চলতাম।" এখন পর্যন্ত আমার মানুষ সিলেক্ট অইছইন না, আমি মানুষ সিলেক্ট করমু, ধরো এক 4-5 মাস যাইবো। আর আপনারা আমার নাটক সবসময় দেখবা, like, comment, share করবা। আর বাইরে থাকি যত ভাইয়াইন্তে কইছইন আমার নাটকো কাজ করতা, আপনারারে কিতা কইতাম, বউতে কইছইন আমারে। আমি সারা ভাইয়াইন্তর এটা দূরই থাকি কাজ করা সম্ভব নায়। নাটক তো মনো করো হঠাৎ করি তো আজকে আমরা বারই গেছি, নাটক করতাম কই বারই গেছি, আমরা সব ঘরর দারর মানুষ, অতো আই গেছি, নাটক একটা মাথাত হামাইছে, কইছে ওটা করি দিতাম, অতো আই গেছি। তে বাইরে থাকি যত ভাইয়াইন্তে কইছি, আমি সব ভাইয়াইন্তরে কইয়ার, যদি আপনারার বেশ খিয়াল থাকে নাটক কাম করতা আমার, তে আমার যোগাযোগ করবা, আমার নাটক আইয়া একদিন দুই দিন আপনারা কাজ করি যাইতা পারবা, অসুবিধা নাই, যদি আপনারার করার ইচ্ছা থাকে। কিতার লাগি আমি সব কেউরে নিরাশ করতাম নায়। কিন্তু হাইলাকান্দি থাকি আইয়া বা কালাইন থাকি আইয়া, বদরপুর থাকি আইয়া, ইতা তো ডেইলি কাম করা সম্ভব নায়। গতিকে যদি আপনারার কুনু, আপনারার একটা শখ আছে না, আমি নাটকো কাজ করতাম, যদি কুনু করার খিয়াল থাকে, আমারে যোগাযোগ করবা, আপনি আমার নাটক করবা। আর এখন আমরা শুটিং আরো, এখন আবার তাইন মাতুক্কা কিছু, আমি যেখান মাতিছি, ভুল মাতিছি নি? আসসালামু আলাইকুম। জি না, ভুল তো মাতিছইন না, মাত তো সব ঠিক আছে, আপনার যেখান মাত সব ঠিক আছে। কারণ আগে তিতার বাদে মিঠা বালা, মাত দুতরফা মাতিয়া লাভ নাই। যেখান মাতিতা তাইন যেখান আব্দুল্লাহ ভাই যেখান মাতইন, মাত এখন ক্লিয়ার কাট মাতইন। তান মাত শুনিয়া খুব ভালা লাগছে আমরার। আর আমরা দেখউক্কা সব নয়া, আর প্লাস অইলো গি একটা জিনিস, তাইন তো বউত দিন আমরা চকুর সামনে বউত দিন মেহনত করছইন, করিয়া তাইন বউত কষ্ট করছইন, কষ্ট করিয়া তাইন হিকিছইন, হিকিয়া এখন তো তান ডাইরেক্টরি আমরা মাথাত আনিয়া পারতাম নায় তো। এখন তাইন যে রুল আমরারে দিবা, অউ রুল আমরা করতে লাগে। আর ক্যামেরা যেখান কইতে এক একটা মানে 2-4 মিনিট এক একটা কথা কইতে সময় প্রায় 8 বার 10 বার আমরা করা লাগে। কিতার লাগি তাইন আমরারে হিকাইতরা। একদিন আমরাও তান লাখান অইতাম পারি, আমরার ইখানো আশা আছে, আমরাও কুনুদিন তান কাছ থাকি বউত কিছু হিকতাম। এর বাদে আমি সারারে কইয়া দিছি, 4-5 মাস আপনে হিকতা লাগবো। যদি দেখা যায় 4 মাস পর্যন্ত কাম করছে, আমার চ্যানেলো কাজ আবো ফাট দেয় না, বার করি দিলিম, কুনু অসুবিধা নাই। আপনারা সাপোর্ট করছেন, আমার চ্যানেল উঠাই দিছেন, আমি তান কামো লইছি। 5 মাস মতো ডেমো ট্রাই করি, পারইন না, বার করি দিলিম। আপনারা আমরারে সাপোর্ট করবা, আর like, share, comment করবা আমরার। মাতরে কইতা, মাত ভুল মাতিছি নি, মাতো তুমি না, কাম করতে, বাদে আপনি ভিডিও বানাইয়া কইতা নি বলে, "আব্দুল ভাই, কাম করছিলাম, আর আমারে পয়সা দিছইন না, ওটা দিছইন না।" মাতি দেও, মাতো, ভিডিওত মাতো। আসসালামু আলাইকুম ভিউয়ার্স। না, তাইন যেখান কইছইন, ইখান খুব সঠিক কইছইন মাত। তো আমরা মানে চেষ্টা করমু মানে আগুইয়া যাইবার লাগি আরি। আর মানে ভিডিওটা মানে আজকে আইছি আরি শুটিং করাত, ও ইখানে আরি। আর আপনারা ভিডিওটা দেখবা, আর লাইক, কমেন্ট করবা, শেয়ার করবা। তোমার ইখানে যে তুমি জানো নি ইখান যে আমি যে আমার চ্যানেলো 5 মাস কাজ করতে লাগবো। জি, জি। 5 মাস বাদে মানুষ সিলেক্ট করমু। ঠিক আছে। আমরা কোন আরো সুন্দর সুন্দর নাটক আমি আমরা আরো সুন্দর সুন্দর করমু, আপনারা মানে সাপোর্ট করবা আর সুন্দর সুন্দর ভিডিও আমরা আর ও আমার এক মুরব্বি আছইন, ও আপনার মুরব্বি জানইন তো আমার চ্যানেল 4-5 মাস কাম করা লাগবো। বাদে আমি মানুষ সিলেক্ট অইলে আমি রাখমু, পয়সা করি, তুমি কেন জানা আছে নি? আমার মাত অইলো গিয়া সিনিয়র মানষর লগে জুনিয়র মানষর কুনু তুলনা অইতে পারে না। নতুন যে কুনু কাজ করতে অইলে শিখতে লাগে। শিখার পরে এক সিঁড়ি, এক সিঁড়ি গিয়া উঠতে লাগে। তে আমার হিসাবে আমি এখন নতুন মানুষ, আমি এখন শিখাত আইছি, আমি চ্যানেলর মালিক বানাত না। কাম শিখিমু, তারপরে আমার শামীম ভাই মাতো। না, আমি আর কিতা কইতাম। মানে ঠিক আছে। আসসালামু আলাইকুম। মাত সব ঠিক আছে, গুরুত্বপূর্ণ মাত ঠিক আছে। কিন্তু ওই যে এটা মাত সারা অইছে, আমি ডাইরেক্ট সব টনকা এক মাত এখান মাতি। ইটা কেউ কেউর চ্যানেলর দাবি করিয়া কুনু ফায়দা নাই ভাই। আইজ আমার না, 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 দাবি করতে না, তুমি আমার লগে কাম করবা, চ্যানেল তোমার কিতা মাতো ইটা? না, না, এই মাত না, মনে করো বারোই গিয়া। ও, আচ্ছা, ও। বারোই গিয়া। ও মনে হয়। আমার ইনো হামাইতে আর বারইতে কিতা বা? আমি তো কোনো মানুষ আছি না, ইনো হামাইতে এখান থেকে বারইতে এখান থেকে। বেতন নাই তো ইনো। ও এখন আছইন, তার নাম অইলো কিতা? সন্দীপ। আমি কইছি, "ভাই, 4-5 মাস কাম করবা, যদি অয় না, আমি 5 মাসও বার করি দিতাম পারমু। যদি দেখি তুমি পাররায় না। তুমি যদি পারো না, তোমার রাখার দরকার নাই তো।" ঠিক আছে নি মাতিকান? অয়, অয়, ঠিক আছে। 5 মাস কাম করো, আমি বাদে মানুষ সিলেক্ট করমু। 5-6 মাস গেলে গিয়া আমার চ্যানেল একটা পয়সা আবার আরম্ভ অই যিবো। সারা এত এত একটা আমার আমি খরচ মরচ, বুঝছো নি? বর্তমানে তো আমার ক্যামেরা স্যামেরা লওয়া লাগলো, তো লইয়ার কোনো রকম। আর খাস করি আমি সারারে কইছি, শুনো, সবে বালা করি কাম করিয়া যাও। এমনেও যদি দেখো, মানুষর যদি মন জয় করতে পারো, তে তোমার কিছু লাগতো নায়, মানষে তোমার সাপোর্ট করবো। আমারে মানষে মায়া করছে, আমি উঠেছি। আমি আর মানুষ কোনো লইতাম না, আমার ও যারা মানুষ আছইন, যে সাত আট জন আছইন, আমি এরা সিলেক্ট করিয়া থেকে মানে বাছি। আর খাস করি যত দূরে দূরে ভাই আইনতে দেখরা, যদি কোনো নাটক করার খেয়াল থাকে, আমার ফোনে যোগাযোগ করবা, আইবা, আমি চান্স দিমু, আপনারা কাম করবা। আর যদি কোনো আমার চ্যানেলে কাম করতা পারবা, পারা সম্ভব নায়, দূরে থেকে কিলা কাম করবা। ঠিক আছে, এক দুই দিন আমার নাটকে কাম করিয়া যাইও, আপনারা, আমি কোনো আপত্তি নেই আমার। আর এখন আমরা শুটিং আরম্ভ করি দিমু, আর শুটিং করবা দিন আপনারা জানাইয়া। আসসালামু আলাইকুম ভিউয়ার্স, আজকের নাটক আমরা শুটিং আমরা শেষ অই গেছে, আর খুব ফানি শুটিং অইছে, খুব ভালা লাগবো আপনারা দেখি। আর অতি সত্বর খুব কম সময়র ভিতরে আমরা এটা আপলোড দিলে আপনারা দেখতে পাইবা। আর খুব তাড়াতাড়ি দেখিয়া শেয়ার করবা, আর খুব তাড়াতাড়ি দেখি আমরা ফলো করবা। আর রাখি দের, আমরা বহুত গরম আছে, গরম লাগছে এখন। Tata, bye bye. Like, comment, share করিও।